हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम राम हरे हरे పట్టుపరుపులు వేసుకొని పడుకుంటారు. కొంతమంది హంసపూరిగా తలపైన పడుకుంటారు. మరి పడుకునే ఆ యొక్క సౌకర్యం అనుసరించి వేరు వేరు విధాలుగా పడుకుంటారు. కానీ నిద్రపోయే విధానం అంతా కూడా అందరికీ సమానమే. పడుకుంటే ఏమొస్తుంది? పడుకుంటే నిద్ర వస్తుంది. మరి పడుకుంటే ఒకరికి నిద్ర పట్టి ఇంకొకరికి ఇంకో రకంగా అయితే జరగదు కదా. అందుకే నిద్ర అనేది అందరికీ సమానంగానే ఉంటుంది. ప్రదేశాలు వేరు కావచ్చు, సౌకర్యాలు వేరు కావచ్చు. కానీ మనం ఏమనుకుంటున్నామంటే వంశపూరిక తలపం పైన పట్టుబడుకుల పైన హాయిగా పవరిస్తున్నామనే భావంలో మనం ఉన్నాం. కానీ వాస్తవానికి మనము ప్రతిరోజు ఎక్కడ పడుకుంటున్నాం? మాయా అనే ఒక పెద్ద రాక్షసి పిశాచి విధులు భూతం విధులు పడుకుంటున్నాం. అందుకే